តែខ្ញុំសូមសំណូមពរចាប់ពីថ្ងៃនេះទៅមុខបើសិននៅក្នុង21ខេត្តពីកោះហៅថាដែនដីឬសុវណ្ណភូមិរបស់ខ្មែរក្រមយើងសូមមេត្តាជួយប្រើជាសំនៀងជាភាសាខ្មែរបាទដូចជាភូមិឃុំស្រុកខេត្តហើយហេតុអីបានខ្ញុំសំណូមពរអញ្ចឹងពីព្រោះខ្ញុំឃើញអស់លោកចេះក៏ចេះដឹងក៏ដឹងបាទខ្ញុំទទួលស្គាល់បានទើបខ្ញុំសូមអស់លោកធ្វើជាគ្រូរបស់ខ្ញុំប៉ុន្តែការដែលប្រើវិញវាមិនតនច្បាស់ពេកមិនតនបាន100%ហេតុអីខ្ញុំបានហេតុអីខ្ញុំមិនចេះប៉ុន្តែខ្ញុំនិយាយអញ្ចឹងពីព្រោះខ្ញុំធ្លាប់ដូនតារបស់ខ្ញុំគាត់ប្រាប់ថាភូមិយើងនេះឧបមាភូមិរបស់ខ្ញុំនេះគឺជាភូមិបន្ទាយក្របាទភូមិបន្ទាយក្រចាំមិនមែនភូមិត្រាត្រទេបាទបើអាប់អានេះតាខ្ញុំបានប្រាប់ថាអាប់នេះអាប់ត្រាត្រប៉ុន្តែភូមិនេះក៏ថាភូមិបន្ទាយក្រអញ្ចឹងខ្ញុំចង់និយាយថាបើសិនជាអស់លោកនិយាយភាសាវៀតណាមអស់លោកនិយាយថាអាប់ត្រាត្រអាអានេះវាត្រូវហើយត្រូវជាភាសាត្រូវជាសំនៀងហើយបើសិនជាអស់លោកនិយាយជាភាសាខ្មែរសូមមេត្តាប្រើថាភូមិបន្ទាយក្របាទឬឃុំបង្រាយគេមិនមែនឃុំហាំយ៉ាងទេបើឃុំគឺឃុំបង្រាយហើយបើសិនជាសាគឺសាហាំយ៉ាងអានេះខ្ញុំទទួលស្គាល់ហើយបើសិនជានិគមឬស្រុកគឺស្រុកតកោតែមិនមែននិគមត្រាគូឬខេត្តប្រតប៉ាំងទេអឺខេត្តត្រាវិញទេគឺខេត្តគឺខេត្តប្រតប៉ាំងបើតិនគឺតិនត្រាវិញអានេះខ្ញុំចង់បញ្ជាក់ចេញពីប្រុសខ្ញុំចេះនឹងដឹងពីតាខ្ញុំគាត់ធ្លាប់ប្រើសំនៀងហ្នឹងហើយដល់បច្ចុប្បន្នឃើញអស់លោកអើប្រើទៅវាខុសដូចជាព្រះតាខ្ញុំបាននិយាយអញ្ចឹងខ្ញុំមើលឃើញថាវាប្រចាំឃើញបាទប្រចាំឃើញអញ្ចឹងខ្ញុំចង់សំណូមពរថាអូយលោកគ្រូលោកគ្រូទាំងអស់អ្នកគ្រូអ្នកគ្រូទាំងអស់សូមមេត្តាមុននឹងយើងឡើងការកម្មវិធីអ្វីមួយធ្វើនៅគណៈចាត់តាំងឬអ្នកការកម្មវិធីរៀបចំនៅក្នុងបានកម្មវិធីអីនីមួយនីមួយសូមមេត្តាប្រើសំនៀងខ្មែរយើងចោះដើម្បីអីដើម្បីដូចជារូបខ្ញុំជាអ្នកល្ងងនេះរៀនតាមទី1ហើយនៅកូននៅចៅនៅបងប្អូនយើងឯទៀតដែលគាត់មិនបានដឹងនេះគាត់គាត់បានស្គាល់បានយល់ផងសំខាន់គឺក្មេងចំនួនក្រោយជាចៅជាចៅទួតចៅលេរបស់យើងក្រោយក្រោយនេះខ្ញុំចង់និយាយថាបើសិនជាអស់លោកចាស់អស់លោកមិននិយាយសួរទៅដល់ខ្ញុំអ្នកមិនចាស់ខ្ញុំបានអីដឹងខ្ញុំអត់ដឹងទេហើយបើខ្ញុំអត់ដឹងសួរទៅចំនួនកូនរបស់ខ្ញុំវាបានអីដឹងបើខ្ញុំអត់ជាឪពុកខ្ញុំអត់ដឹងនេះអញ្ចឹងកូនខ្ញុំបានអីពេលណាទៅហៅថាដឹងគឺអត់ដឹងទេអញ្ចឹងថ្ងៃក្រោយខ្ញុំស្លាប់កូនខ្ញុំអត់ដឹងចៅខ្ញុំកាន់តែសូនកាន់តែសូនបាទពីព្រោះឥឡូវនេះខ្ញុំឃើញម្ដាយឪពុកជាអាណាភិបាលភាគច្រើនណាស់ដែលខ្លាចកូនមិនចេះភាសាវៀតណាមនៅក្នុងគ្រួសារក៏ខំប្រឹងនិយាយវៀតណាមទៅកូនហេតុអ្វីអស់លោកមិនខ្លាចកូនរបស់ខ្លួនមិនចេះខ្មែរបែរជាអស់លោកខ្លាចកូនមិនចេះវៀតណាមទៅវិញហើយខ្ញុំនិយាយនេះមិនមែនចង់មានបំណងមួយឲ្យអស់លោកបែងកែកពូជសាសន៍មិនមែនទេខ្ញុំក៏មានកំណត់ចឹងវៀតណាមក៏យើងត្រូវតែចេះខ្មែរយើងត្រូវតែចេះប៉ុន្តែអ្វីដែលខ្ញុំចង់លើកយកមកនិយាយនៅក្នុងរាត្រីនេះខ្ញុំបដតអារម្មណ៍ឃើញកូនខ្មែរមួយចំនួនណាចេះស្ដាប់ខ្លះភាសាខ្មែរប៉ុន្តែនិយាយអត់ចេះនិយាយពីព្រោះអីពីព្រោះមិនកំហុសដាក់កំហុសទៅលើក្មេងបានគឺខុសមកលើម្ដាយឪពុកជាអាណាភិបាលបើខ្ញុំលឺសូរតែគាត់និយាយទៅវៀតណាមដាក់កូនចៅហ្នឹងអញ្ចឹងកូនចៅហ្នឹងវាមិនអាចនិយាយខ្មែរបានទេបើសិនជាយើងនិយាយវៀតណាមទៅវាអញ្ចឹងយើងចូលតែឲ្យវាចេះទាំងភាសាខ្មែរឲ្យច្បាស់ហើយឲ្យវាចេះទាំងភាសាវៀតណាមក៏ឲ្យវាច្បាស់ដែរខ្ញុំជឿថាអស់លោកធ្វើបានមកពីអស់លោកមិនព្យាយាមទេអស់លោកដូចជាមានលក្ខណៈហៅថាបណ្ដោយបន្តិចអញ្ចឹងក្នុងរាត្រីនេះខ្ញុំចង់សំណូមពរហើយនឹងទទូចនឹងអង្វរសូមអស់លោកជាអ្នកអ្នកចេះដឹងអ្នករៀនសូត្របានកំប៉ុងកប៉ោះសូមមេត្តាកុំចោលកុំលះបង់ត្រូវតែប្រើសំនៀងនេះហើយខ្ញុំសូមបែរក្រោយបន្តិចពីម្សិលមួយថ្ងៃនេះពីម្សិលនេះ
ขยมบานโตกันจองเฮ้ยตัวดอภาษามวยหาภาษาจองยอบาทจึงขยมบานจูตัวหกบายกันองหางมวยกดโนนองภาษาปันแต่กดขมาเฮ้ยเพลียงหมอกขยมหนูจอบเพลียงยูแมนแตงหกบายเฮ้ยหนูจอบเพลียงจึงหนูเลงหนูจอบเพลียงหนึ่งกูกัดนี่เยี่ยสมไปแต่เจ้ากัดหนูก็ห้องไปให้เจ็ดสิบบาทใบบุญแค่กัดมันใหญ่เวียดนามต่อการเจ้าในพ่อกัดใหญ่ตะขมาให้โกนเจ้ากัดต้องอ้อมมาประเทศนั่นคือใหญ่ซะตะขมากัดอดใหญ่ภาษาเวียดนามให้ยมสู้ถ้าเบิกกัดมันใจเวียดนามสู้จะกัดหนูภาษาบ้านอัดกัดแก่ปัญหาที่กัดมันใหญ่เวียดนามกัดใหญ่ขมาปีพร้อมหนูประเทศกัดพี่เยี่ยมในใหญ่ขมาอ้อยโกนเจ้ากัดในแจกขมานิ่งมัวแต่ทัวอ้อยขยมเมียนอ่ำน้อยจำปองครัวซ่านี่แมนแต่เลยขยมในใจปราบก็ยำท้าขยมหนึ่งชีวิตโอกาสทั้งง่ายนามวยเมียนโอกาสด้วยเจริญใจหนึ่งขยมหนึ่งเลิกหลังในใจอัมพีครัวซ่าระบำมีขยมสะเซอร์มีขยมส้มก็สะเซอร์แมนแต่เพื่อได้ลือโซก็ในใจสำเนียงเจียเพียซ่าขมายโกนเจ้ากัดหนูกนองครัวซ่าต่างตู้ต่างทบต่างแจ๊ต่างขมิ้งคือกับเมียนมวยนาประเพียซ่าเวียดนามจริงเฮ้ยแต่ทัวร์ขยมเมียนอ่ำน้อยให้นักเจ็บบ่มน้องขยมมวยได้จังบานจึงบ้านให้สัวตะเบิกกัดแจกตะขมายสตีนี้กัดหนูนงภาษาบานอัดหนูมันบานเต้ให้ได้ท่านหนูมันบานปีประกาศล็อกโดกาสิงโดระบอกกัดตรูประเพียซาเวียดนามจริงกัดรักษาบานตังเพียซาขมายกัดแจกตังเวียดนามให้กัดในใจเวียดนามจะมวยขยมกัดจะแจกเพียซาเวียดนามจะมวยขยมคือกัดในใจสอดเลยขยมตัวเตี้ยปีประกาศนงภาษามันได้ขยมนงพนอปันได้ดับเปลือกกัดในใจขมายคือกัดในใจสอดเลยขยมตัวเตี้ยมาจริงให้ขยมกูอ้อยดำหลายกัดยมกอดตัดเสาให้ขยมหนึ่งยกกัดทั่วเจียกำรูสำหรับขยมให้ขยมจังแจกลมแรกตัวอ้อยบางโอนยังบันไดยูกระนองสังคมเฟซบุ๊กบานสนาบบานดึงให้หนึ่งยกดำรับตามให้มวยเทียบขยมจังในเย่ปิดทั้งง่ายเนี่ยเมียนหลบบองมันหนักกัดโนพลาวโนสวายเซียมบาดโนสวายเซียมพลาวกัดตัวจักรตัวจอกตัวยองแตงกัดบานบริเวณประตักขยมให้เลือกตีมวยได้กัดบานสกอร์ขย่มเลือกตีมวยได้ขย่มบานสกอร์ก่อนกัดมารอขย่มเล่งจึงเพื่อได้ในเยียดาเรื่องหนึ่งแล้วจับประดมกัดเลือกกำพอดสตัวกำพอดได้คลุนเองกัดถ้ากัดรอดทั้งนั้นโกนจ่าวกัดในเยียเพียซาเวียดนามต่างอ่ะกรอนแต่จังในเยียเบอร์กัดในเยียขมาตัวเวียกรอนแต่สตาร์บานปันเต้ในเยียขมาหมอกกัดวิ่งเวียรอแปลกใหญ่เคยปันเต้เวียอาจสตาร์บานปันเต้นี่เย่เบอัดนี่ใจนี่เย่ปัตตะเบอร์เรื่องเพศสาวเวียดนามเวียนใจรอลจริงขยมก็เป็นตัวตกอดบาดยำทานในง่ายหมอปีลูกบ้องจะมันแมนหมอปีจ่าวจ่าวยำสู้ทะเลาะลูกบ้องใจลูกบ้องมันนี่เย่จ่าวลูกบ้องก็ร้อนแต่ใจสนับมันแต่มันใจนี่เย่สู้แต่ลูกบ้องสลับหนักใจสลับหนักโนสนับบานคือจ่าวทั้งไงกร้อยจ่าวลูกบ้องสลับหนักจ่าวตัวตะบอลลูกบ้องโนวิ้งจะหนักไอ้หนักได้อดใจในเย่หนักได้อดใจสนับจริงตัวจะเพศาไอ้ต่างอ๋อคือเพศาเวียดนามจริงเกี่ยวกับทนักมวยนะแต่ขมายึงกำปุงแต่จะป้อนตัวรอกบาดปูดป่วยพุทธซะจริงยงจังในเย่ถ้ากรมบรรทุกหนักหนานะยึงตัวบรรทุกคนเองเหมือนหนึ่งบรรทุกเกย์จริงก็สารเพียบนักขยมกระทากัดคอต่อขยมแย่จริงบรรทุกกัดนึกเคยให้ขยมก็เลือกหลังในทะลุบางจำนับอารามอัดโกนขยมกระไดโกนลูกบอลกระไดดักสตาเพซาเวียดนามดักใช่ไหมจริงจำเน็กนิ่งมวยลูกบอลเอ้ยมันตอนหัวเปียยืงต่างออกเนี้ยเราได้จำนับอารมณ์เจ็ดยืงกองหวังก็หมกไปยืงเจ็ดยืงบาดก็หมกไปยืงกระเมียนหมกไปหนักหนาต่างออกคือหมกไปยืงยืงก็เป็นตัวหนักหนานะเป็นตัวครุ่นแองมึนนั่งเป็นตัวเกย์จริงยืงตัวจำนับอารมณ์ต่างออกเนี้ยขยมในใจน้องก็จะเจงมาบักกัดสักตึกภายในใจดอกจูเรื่องเจ็ดกัดสักตึกภายในให้ขยมกับเมียนในเย่เอกราวปีเรื่องยังจุยแท้อารยะทอวัปปะทอสลัดทอเอาไว้คือระบักทำไมในยังกูจุยแท้กับเมียนหนักหนาแค่หมดแท้ระบายยังแต่เอาแล้วปัดสมบัติระบายยังรับระบายยังยังมันแท้หนักหนาหมดแท้ให้เบิดซึ่งจะยังแท้บานระบายยังบานตัดตัวมาระดักนี้เจ็ดรับต้องอ่อนเจ็ดมาระดักตุกอ้อยโกนจ่าจำนานก็ได้ให้เบิดซึ่งจะยังมันแท้ยังตัวแท้ระบักเกสัวตะบานรบักเกบานกองหวังเนาะจะเกอไอโอยังบานจำเน็กตุกเจมาระดักจุนออยกุนจาวยังอัดอาจจำเน็กนี่มวยได้ยังโตรแต่จำนับอารามต่างอักเนีย
นึกได้ขยมบานมีเยตัวก่อนจึงขยมสมแมนสมวินตีบันติเตียจึงขยมสมอังวอก็ดูเจียตูสมตาประคุณมาจากกระปรองให้หนึ่งลูกครูลูกครูนักครูนักครูต่างอ้าบาดขยมสมกรบเจียครูบาดขยมสมเธอเจียโกนซะบาดไทยขยมสมเรียนโซดไทยขยมนิเยนี่ดูขยมนิเยดาวขังดาวจริงมันแมนไว้ปะฮาหรือตีเตียนอีต่างอ้าบาดกรมยาจะล้อมอัมพีบ่มนองหรือกำลังขยมปีปรขยมหนักละงองนี่ขยมจังปานเอขยมจังปานแต่หนักแจ้บาดบาดแต่หนักแจ้เต้ดำไปช่วยนิเยช่วยแนะนำช่วยบังหันอ๋อโดยจะรูปขยมก็ได้บางโอนแต่ทีแต่ทีแต่ละงองด้วยขยมจริงปานดึงปานเรียนโซดพ่องกรมนิเยแต่สำเนียงเพียสาเกภูมิสกระบักขมายังมันนิเยสู้ตะโกนเจ้ายังจำนอนกรอยกรอยเวียอดอดบานดึงแต่ว่าอดเบอร์ยังสู้ก็เวอดดึงเบอร์เวียนเย่ก็เวอดดึงเบอร์มันดึงอยู่ไอ้ตัวเนี่ยบาดจริงกำฮอคือกำฮอยืนต่างออกเนี่ยยืนกำดักบรรทุกตัวอ่อนหนักดัดเต้หรือยืนกำดักบรรทุกตัวอ่อนขมิ้นจำนอนกรอยบาดเมียนตะปันนิ่งบาดครูสมอาคุณ